కేసీఆర్ ని ఇంటికి పంపే సమయం ఆసన్నమైందన్నారు బీఎస్పీ రాష్ట్ర అధ్యక్షుడు ఆర్ఎస్ ప్రవీణ్ కుమార్. బీఆర్ఎస్ దొంగ నేతలను ఫుట్బాల్ ఆడుకోవాలన్నారు. 300 ఎకరాల ఫామ్ హౌస్ లో గజం స్థలం అడగటం లేదని, దివ్యాంగులకు పెన్షన్ అడుగుతున్నట్లు తెలిపారు. బీఆర్ఎస్ నేతల మాదిరిగా కమిషన్ల కోసం రాజకీయాల్లోకి రాలేదన్నారు. ప్రజాసేవ చేయకపోతే రాళ్లతో కొట్టి చంపాలని తెలిపారు. జోగులాంబ గద్వాల జిల్లా ఐజాలో బీఎస్పీ నిర్వహించిన దివ్యాంగుల భరోసా సభకు ముఖ్య అతిథిగా హాజరయ్యారు ఆర్ఎస్ ప్రవీణ్ కుమార్. ఎంత దోపిడీ చేస్తున్నారండి దొంగలు. ఎక్కడ భూములు దొరికితే భూములు కబ్జా చేస్తున్నారు. ఏ పథకం చివరికి దివ్యాంగుల పథకం కూడా వదలలేదు దొంగలు. అంగవైకల్యం అంటే అంగవైకల్యం కాదు, చూడబడి చూడబడి చెవుడు ఉందంటే చెవుడునంటే ఒక సంవత్సరం తర్వాత మళ్ళీ నీకు పింఛనిస్తున్నటువంటి కాబట్టి ఒక సంవత్సరం తర్వాత నేను ఉండనో ఈ రోజు మాత్రం నేను గంటలు కట్టేకాలే అమ్మా నేను చూస్తాను చెప్పి అఫీషియల్ గా సర్టిఫికెట్ మీద ఒక సంవత్సరం తర్వాత పింఛనిస్తామని అంటున్నాడు కేసీఆర్. బిడ్డ నీకు వైట్ షాప్లలో డబ్బులు కావాలంటే నవంబర్ లైసెన్స్ అయిపోతున్నా ఆగస్టులోనే వైట్ షాప్ వేరే వేసి 2500 కోట్ల రూపాయల తెలంగాణ సొమ్ములు తెచ్చుకొని మా బిడ్డలకు తాగుడు నేర్పించినందుకు, మా దివ్యాంగుల అక్కలకు, మా దివ్యాంగుల చెల్లెలకు చిన్నారి బిడ్డలు వచ్చి వాళ్ళు ఇక్కడ నడవలేక వండుకున్నారు. వాళ్ళ